저 오른손 일하고 왼손은 앞으로 가는 거. 자, 오늘은 경자 소리 좀 줄여. 소리 조금만 줄여줘. 오늘은 뭐 자갈이야. 바로 이 마인크래프트 서바이벌. 친구가 연맵이고요. 전 이걸 할 거고요. 내가 누군데? 내가 팔게. 파는 것까지 해볼게. 야, 다 되나? 하는 것까지. 오케이, 내가 봐줄게. 앞으로 계속 가? 자갈 아 맞다, 나 저 그거 안 읽고 왔다. 오늘 그거 안 하고 왔어. 야 설마 어떻게 하는지 몰라 거기서? 그렇지. 3이다 3. 이건 알아야지. 이거 얘도 있어. 나 인벤 세이브 안 하고 왔어. 이거 얘가 쓸데없어. 사용 안 돼. 앞으로 가야 호흡을 할 수 있는 움직임이거든요. 고질라? 저희가 딱 잡아놓은 정지가 돼야 되겠죠. 고질라가 누구? 와! 나 다른 친구 집에서 놀고 있는데. 나 그 자리. 누군데 형준이가? 아영이. 아영이야? 아, 박아요? 뭐 하려고? 몰라. 아영이 나 알잖아. 응, 알잖아. 이거 형. 근데 왜 이거 얘 빨간 색깔 아, 좋은 거 아니야? 어? 형가 빨간 색깔 좋은 거 아니야? 레드스톤 안 좋잖아. 안 좋았어요. 왜? 아 좋아. 왜? 기계 만들 때. 아, 그때는 써요. 일단 조금 모아놔. 한 10개 정도 모아놓고. 집에 이거 9개 있는데? 아 그러면 쓰시 그냥 혹시 모르- 레드스톤 있잖아? 근데 혹시 모른다 캐는 지 아니야 괜찮아. 용암이 버려. 준세 자지 밤인데. 밤이야? 나 낮인 줄 알았는데 밤이더라. 준수야 안 그러면 여기다 침대 만들고 자. 침대? 양털이 있어야 만들지. 양털. 그래? 침대. 그냥 땅바닥에서 못 자나? 못 자. 못 자. 침대 있어야지 잘 수 있어? 아영이 자전거 타는 너랑? 어? 나 너랑 아영이랑 형준이랑 자전거 타는 거 봤는데 어떤 애들이랑? 진짜? 진짜로 자전거 타는 거 봤어. 어디서? 저기서 그 어디지? 끝주편 있잖아. 그 뭐지? 끝편이 어딘데? 하여튼 끝주편이야. 어디냐면 저기 샤브샤브 있지? 그쪽 집. 그쪽 집. 아 깜짝이야. 응, 안 돼. 너 곡괭이 안 써? 오케이. 어차피 그래? 알았어. 아싸, 얘를 좋다. 죽여봐. 오케이. 내일 안 죽었네. 내가 파는 데가 어디 있었지? 모래 쪽이었어. 이제 좀 나가라 여기서. 안 될 거야? 이 몇 시간? 이 언제까지 여기 있을 거야? 이거 강물이야? 석탄. 이게 석탄이야? 석탄이야, 이게. 석탄 많이 필요하다잉. 내 석탄 많이 깨. 야, 그냥 아무거나 깨면 되잖아. 일직선. 오케이. 일직선을 굳이 그렇게 일직선으로 많이 가면 안 돼. 용암 나오면 용암 떨어질 수 있어. 철강석 나이스. 야, 그렇게 캐지 말고. 오케이. 잘 이게. 아니야, 잠깐. 올라가. 잠깐. 준영아, 줘봐. 줘봐. 오케이 철기 내가 입을게. 그렇게 올라가는 게 아니라 오케이. 계단식으로 이렇게. 일자. 이렇게 해서 다시 캐. 괜찮아. Y좌표 11 만들어야 돼. 좌표 12. 난 자갈 있네? 자갈 이누? 캐지 말지. 자, 일로 가? 쌤아. 잠깐만 이거 무서워. 얘는? 야, 난 다이아 캔 게 목적이지 돌을 캔 게 목적이 아니야. 야, 돌 많이 캐야 돼. 다이아 캐면. 야, 응? 나 돌 집에 한 세트 있어. 한 세트 난다 한 줄 있어. 다이아가 어디 있어? 다이아? 어딘가 있겠지. 석탄이다. 나이스. 석탄. 근데 이런 거야? 이거 파란 색깔? 석탄 나이스. 이쪽으로 갈까? 일단 파란 색깔 보면 얘기해. 파란 색깔 보면 얘기해. 렉 걸려. 아니, 버거가 걸렸어. 옆으로 갈까? 야, 올라가니까 12에서 더 잘 나와. 13인데 지금 14.
밑에 y좌표 12에 14, 14에서 엄청 안 돼. 야, 거기까지 올라가지 마. 금. 아 금? 응. 금 봐보자. 금인데? 철 나이스. 오, 아 석탄 나이스. 나 철기 있어. 오, 철 많다. 나 지금 철 7개 있고 금 7개 있고 석탄 17개 있어. 나는데 잡힐래? 암소. 오케이, 올라가. 여기 일로 쭉 가. 올라가서 쭉 가. 3칸 올라가. 이 상태로 나 석탄 깨고. 아니, 거기 말고. 이쪽? 아니, 거기 말고. 어디로 여기? 여기 뭐야? 왜 이 성능으로 있지? 야 석탄 엄청 많은데? 동굴. 아, 아니네. 없는데. 그 동굴이 있다고? 아, 동굴인 줄 알았는데 내가 아까 캔디였어. 아, 네가 캔디. 동굴인 줄 알았는데 아까 준영이가 캔굴? 우리 너무 많다. 돈을 나 지금 한 세트 반 넘었어. 나 세 세트. 아, 네 세트, 네 세트. 네 세트하고 여덟. 철 나이스. 빨리 오늘 너무 좋죠? y좌표 16에 가버렸네 내가 이거 가다가. 철 18개 나이스. 6개. 준서야 너 철 몇 개? 다이아 하고 있다, 이제 여덟 지금. 개. 다이아. 8개 끝? 8개밖에 없어. 15개 있어 나 지금. 이 다이아 지금 찾고 있다 있지? 응. 여기 또 금이 있었어. 그거 아니야 이거? 아니, 뭐야? 이게 화강암. 아, 여기서 10이지. 내가 얼마나 했으면 이거 효율이 다 닿았어. 레고쌈. 너 몇 개 있잖아. 3개 있던데 넣을까? 나 하나 넣어놓고 왔고 여유 하나 챙겨오기 시작했다. 여기서 딱 나오면 안 나오네. 준서 저기 있누. 뭐야? 준서 저쪽 있었누. 나 봤누. 봤어? 나 준서 잠시 봤어. 엄청 잠시. 이쪽으로 가서 옆으로 가면 있는데 있었는데 아까 준서가 이렇게 가서 옆으로 가면 쭉 옆으로 가야 돼 이제 이쪽. 너 몇이야 y좌표? 내가 좀 갖고 나 지금 30에 13. 앞으로 좀. 51에? 뭐야? 야, 너. 왜? 쟤 아니야? 형다! 안녕? 야. 네, 우리 그 형이 몇 개 생각했어. 이게 내가 50이야. 야 내가 부숴줄게. 오케이. 뭐 좀 좋은 거 나오면 좀 좋고. 나 다이아가 15개거든? 내가 다 먹을 거거든 어차피. 여기서 석탄이다. 현욱이 때리면 어떻게 돼? 때려줘. 내가 아프지? 내가 아프단 말이야. 내가 때렸어? 내가 때렸어. 왜 때려? 야 위에 잠깐만. 석탄 위에 석탄. 잠깐만, 준영아. 어? 준영아, 그러면은 응. 너 형기 아빠 옛날 폰 그걸로 하면 되지 않나? 그쪽에 마크 없어. 아, 그래? 네 폰은? 내 폰도 마크 없지. 막 없어? 응. 그럼 스카 그거 연동돼 있을걸? 그거? 안 사줘. 안 사줘? 야 살 수 있냐? 해봤어? 뭘? 해봐. 왜 사고 캐고 있냐? 여기 아. 이거 그거든 차갈. 난 오 철이다. 내가 먹어야지. 난 한 개 있었어. 2개네. 이거. 난 자가 나오면은 옆으로 비켜서 가. 소리 좀 뭐야 또 왜 흙이야 여기는 무조건. 뭐야 이거 흙. 뭐야 흙쟁이야. 잠깐만 나 기반은 봤는데 아까? 이게 뭐야? 나 아까 기반은 봤는데? 나도 봤어. 뭐. 기반은 봤누? 렉 걸릴 때 이거 땅이 보여. 맞아 나 아까 기반은 봤어. 이것도 자갈이야. 야, Y좌표 8이 나 지금 65야 y좌표가. 아니, Y좌표 이거 8 이거. 65에 잠깐만. 67에 아, 잠깐만, 8에 나 먹을 거 안 들고 왔다. 망했다, 먹을 거 안 들고. 야, 형이한테 좀 달라고 해봐. 나 없어. 나 까먹고 안 들었어. 올라가자.
올라가자. 나 기반함 거의 다 왔다. 이 상태 여기서 얘가 한번 보고 비상한다. 가자. 우리 기반함 보고 가자. 아니야. 아까 내가 팠던데 거기로 가야 돼. 기반 여기 쪽 들어가면 가야 기반함인데. 되거든. 기반이다. 뛰어가. 개꿀. 다이아야? 아니 기반함. 기반함? 기반 찾아. 아. 쓸데없는 기반함. 용암이다. 에? 진짜 용암이야. 맞네? 용암 쪽에 뭐 있지 않아 뭔가? 그렇지. 뭐 있어? 원래 뭐가 있어야지. 아무것도 없어. 기반은 끝. 돌 지금 3세트. 4세트. 형아 니는 뭐 먹을 거 가지러 안 가? 얘 큰일 나겠는데? 야 빨리 가야겠다. 야 크레이티브 써. 왜? 준서야 그럼 나도 먹을 거 좀. 야 이거 근데 지금 뭐 하는 거야? 나도 먹을 거 좀. 나 기반함 보고 왔어. 관광지야. 어? 아주 꿀 관광지. 어디 저긴가? 아니 빠졌어. 야 겁나 높은데? 나는 키를 쳐야지. 인벤 세이브 되지 준서야. 인벤 세이브 돼 있어. 오케이. 근데 네가 킬 치면 너만 죽여. 너만 죽어. 응 그러니까 나 죽을 거야. 응. 난 자살을 택하겠어. 아니 여기 빵 58개 있는데. 이 정도면 됐지 않아? 근데 난 아예 그거 뭐지? 나는 빵을 안 넣어놨어. 아예 없어 나는. 야 빵 한 10개만 줘 형이한테. 아니야 괜찮아. 나 크리에이티브로 꺼낼 거야. 여기 아 와서. 그래? 뭐야 렉 걸렸어. 뭐야 깜짝이야. 응 됐어. 온 김에 이거 좀 넣어놓고 가야겠다. 해놓을 건 해놓고. 다시 날 어디야? 네가 했던 거 어디야? 야 그쪽 아니야? 아니 이쪽 맞아. 맞다고? 아, 거기라고? 거기 아닌 것 같은데. 이쪽 맞아. 아닌가? 그 바로 그쪽 뒤쪽에. 이 방금 잡아주고 이거 안 너희 집 뒤쪽으로 날라왔잖아. 뒤쪽에서 날라왔잖아. 여기서. 맞다. 뒤쪽에서 나왔지 참. 빨리 타시니까. 가고 있습니다. 그래 알겠다. 야 여기서 딱 봐볼래? 그 새롭게? 여기서 파볼까? 어차피 언젠가 거기다 만나게 돼. 오케이 철. 나 어딘지 알아. 요 근처야. 요 근처야. 여기 있다. 잠깐. 너가 봤던데 저게? 잠깐. 난 바로 모르는데. 맞네. 잠깐만. 왔다. 저거는 이건 컨트롤 해야 돼. 나 이거 크리에이티브로 꺼내고 저 들어가서 꺼낼 거야. 나 먹을 건. 아프죠? 이거 여기 끝까지 내려가면 그거 아파서? 죽어. 끝까지 내가. 뭐? 이거 컨트롤 잘해야 되는데. 방금 실수 탁 늦었어. 야 나 근데 야간 투시 없어졌는데 키라니까. 잠깐만. 햇불 꺼낼게. 야간 투신 내가 줄게. 햇불 꺼냈는데 나 이미. 아. 야 그냥 햇불 써. 야간 투시 쓰지 말자. 야. 야 우리 야간 투시 쓰지 말자. 왜? 햇불 써라. 아니 야간. 그럼 내 것도 해줘. 너 것도 해줄라고. 응, 내 거 먼저 해줘. 나 지금 동굴에 들어왔어. 아주 어두운 컵컵이. 나 너한테 TP했어. 응? 나 너한테 TP했어. 아 그래? 체험판도 했어. 체험판으로 해볼까? 응 처음 번째로 해. 체험판. 똑같으니까 어차피. 이건 빼고. 체험판만 하늘 나는 거밖에 하늘 나는 거 말고 똑같지 않아? 그거 뭐지 서바이벌. 체험판 서바이벌밖에 안 돼. 근데 너는 뭐 되는데? 여기는 크리에이티브. 크리에이티브 돼. 그거 달라. 됐다. 내가 어디에 팠지? 어디 팠을까? 안녕 친구. 비켜. 깜짝이야. 나. 야. 근데 여기 맞아? 영암인데? 아니 아까 이상으로 봤어. 이상한 영화를 보고 있는데 나는. 크리에이티브라서 안 돼. 안 돼요. 아 맞다 나 지금 크리에이티브. 서바이벌이야? 응. 준서야. 왜? 내가 붕시해야지. 잠깐만 나 서바이벌 바꿔야지. 야 바꿔 크리에이티브 그걸로. 야 각자 이거 한 가지 그거 할래? 일단 서바이벌 바꾸고. 너 왜 일로 안 왔니? 나 철이 있는데. 그래서 너 불렀는데 일단은. 개꿀. 개꿀? 형아 너희 엄마는? 엄마 저기 있지. 간호사 뭐 보고 있어. 그래? 응 봐야 돼가지고. 점프. 같이 가자. 몇 할래? 야, 우리 구역 침범하지 마. 어딨어? 연기한테 뒤통수 맞죠?
그럼 나 야간 투시 안 해준다. 아, 왜? 아, 내가 판다니까. 같이 파자고. 야 같이 네가 먼저 전쟁을 걸었어. 같이 파면은 그거 더 확률 낮아. 나 저거 TP 하지 마. 했는데? 아, 나 붕시해놨는데, 아. 아, 아깝다. 비켜. 나 이쪽으로 판다. 응, 나 옆으로 갈 거야. 그쪽으로 갈 거야? 응. 그럼 나 앞으로 가야지. 좀 밑으로 내려가 보자. 철이다. 왔어. 야 Y좌표가 왜 32밖에 안 되고? 나 Y좌표 67인데? 아니 Y좌표 두 번째 건 아는 건데? 나 두 번째 거 27. Y좌표는 거의 깊이야. 형 어디 갔지? 화장실. 와, 또 철이네? 아니, Y좌표 69, 25, 69에 왜 이렇게 많이 나와, 첫 번째 나 거? 그거 25인데 많이. Y좌표는 밑으로 깊이만 하는 거니까. 호호, 어디 있을까요? 스테이크. 어디 있지? 다이아가 어디 있을까? 라고 할 때 갑자기 용암이 나타나는 거지. 석탄이다. 석탄 깨가야지. 나는 탄 캐고 있는데. 이건 못 참지. 석탄 개문진 넣어준다. 근데 솔직히 말하면. 응. 그래가지고. 아이고 아유, 아이고 엄마. 친구들아. 엄마 지금 그거 하는 중이에요. 다 영상 했어요. 찍는 중이야. 뭐요? 아니 영상 어쩌라고. 찍는 중이라니까 이제 조용히 좀 해요. 철 아니야? 철이야. 철 많이 나오는데? 내가 캘게. 나 지금 석탄도 많고 다 캤어. 나 조금만 캘게. 레드스톤 진짜? 있다. 아 진짜? 레드스톤. 쭉 갈까? 아 밑으로 한 칸 밑으로. 준현이는 준서랑 같이 와. 근데 왜 나만 준영이랑 해야 되냐? 몰라? 몰라. 그냥. 근데 왜 이렇게 속도가 느려? 근데 너무 많은데 이거? 갑자기 왜 이거? 갑자기 왜? 다이아. 어디? 보여. 다이아. 하나. 끝? 세 개. 내가 더 찾아보지. 오, 네 개. 넷. 오야. 또 있어. 4. 5, 4. 6다이아. 잠깐만. Y좌표 몇이야? 친구들. 6다이아 나이스. Y좌표 몇이야 너? 12. 10이야? 안 와. 나 12로 갈래. Y좌표는 깊이만 하는 거라니까? Y좌표가 뭐야? 이거야? 10, 12. 11, 12 여기서 보면 되겠다. 여기서 다이아 나오는 거 아니야? 한데? 여기서 다이아. 기반은 봤어. 또 기반은 봤어. 뭐야 나 준서 자리 보. 저리로 쭉 가면 돼. 기다려 너. 준서. 금. 나 금 겁나 많은데 집에. 빨리 말파. 형이 못 펴겠다. 준서야 같이 가자. 쇼이선 파이브. 아 나 너 죽여가지고 다이아 얻고 싶다. 핸드폰 연주돼 있어. 어디 있는데 준서? 같이 가자. 너 Y좌표 12 보여줘. 나 이게 뭐 있다. 좀 있으면 온다. 좀 있으면. 부었어요. 괜찮아. 물. 있어. 물. 한 개 부쉈어? 괜찮아. 잠깐만 나 물. 떼고 있어. 나 물 찾음. 물 찾았다고? 응. 물 찾. 철 있다. 철. 물 찾는 게 뭐? 여기 나올 확률이 높다. 야 이거 위치 마이너스 70, 80. 와! 또 못 찾았어. 얘네 12는 뭐야? 그 아까 내가 있던 데인데? 얘네 12는 뭐야? 진짜요? 12 깊이. DP? 깊이? 못 오게 막아. 12m? 아니, 여기 밑에 얘 두 개밖에 안 나왔다. 막아버려야지. 막아버렸다. 이쪽에. 나도 일단 막아놨어. 야, 이 철 2개나 있네. 근데 난 철 이렇게 굳이 안 캘래. 근데 왜 동굴이 안 나오냐? 뭐가 나올 것 같아 여기서 딱 한 개. 깜짝이야. 곡괭이는 언제 깨질까? 웃기 웃겨.
아까 한 개 꺼냈어. 많이 삽도 있네. 이거 삽 필요하지. 준서도 있을걸? 나 삽 없어. 너 삽써. 장갑이나 그런 거, 뭐 그런 거 나오면 나 옆으로 비켜. 여기서 다이아 엄청나게 많이 나오네. 다이아가 최대가 9개거든? 나 9개까지 지켜봤어, 최대. 아마 10개 내가 될걸? 볼게. 다이아. 이제. 야, 너 그냥 하고 싶어서 그러는 거잖아. 내거 할래? 키는 것도 지. 나도 하고 캐는 싶어. 거. 오케이. 잠깐만. 니가 렉이 많이 걸리는 거 아니야? 렉 많이 걸림. 렉은 안 걸리는데? 렉 많이 걸리면 좋은 점 있어. 다이아 바로 찾아. 되게 많이. 금금. 금 필요 없어. 왜? 금 쓸데기 없어. 이거 금으로 다이아 캐봤자 다이아 안 캐져. 철로 캐야 돼 무조건 다이아는. 무조건 다이아는 철이나 다이아는 어떻게 해야 돼? 그래? 아니면 네르라이트로 캐. 근데 저 동굴. 동굴인데? 저 위에 철이. 이 용암. 용암 막아. 잠깐만. 막아. 아, 깜짝아. 깜짝아. 너 바로 왔다. 너가 동굴 왔다 하길래 내가 왔지. 깜짝이야. 용암이야. 용암. 석탄 캐다가 우연히 와이 동굴 발견? 좌표 11이야? 석탄 어디 있을 거야? 석탄? 요거 구운 데 써야 돼. 오케이. 녹이거나 구운 데. 막아놓고. 야, 계속 다이아다. 안 나온다? 안 나와? 비켜. 비켜. 각자 좀 딴 데 가라. 아니 나를 왜 때려? 진짜. 왜 내 안 자리. 아니 근데 왜 안 비켜? 내 자리 한번 해볼래? 나 여기 네가 있는 자리. 다이아 많이 나올 것 같아? 아니 그냥. 야, 있잖아. 애 죽일 때 꾹 누르고 있어도 되지 않아? 아니야. 그건 사 아니야. 사. 오 기반아. 뭐야? 누구 집이야? 형기. 집 털어봐. 저기 다 밀린다. 저기 아무것도 없어 심지어. 나 들어가봐. 싫어. 저기 아무것도 여기 없어. 내가 너 죽일 거야. 난 또 파야지. 들어가자. 형가 너 계속 그러면 멤버가 해버린다. 죽일라 이제 꺼내고. 거기 들어가겠대? 좀 있으면 기반 나온다. 보고 왔어. 쭉 가다가 그다음 왼쪽으로 가보자. 내려봐. 마크도 이건 상관 못해. 여기까지 내려가서 다이아가 나왔는데 네가 모르고 만약에 놓치면 철. 다이아 왜? 진짜? 진짜. 야, 한 개. 짜투리. 짜투리 다야고요. 그게 뭐야? 짜투리 다야? 다야 엄청 없는 거. 하나밖에 안 아싸 그래도. 야, 그래도 다이아 한 개나 떠든 게 어디야? 다이아 한 개. 다이아 3만 될 수 있어. 다이아 산? 삽. 삽? 아유 동굴 찾았으니까 이제 동굴에서 뭐 좀 해볼까? 걔 또 철? 저 크레인 또 뭐야? 철? 좀 있다. 철 좀 있네. 제발 협곡 나와라 협곡. 거기서 이상으로 봤는데. 이제 뭘 봤어? 네. 지금 뭘 봤거든? 내가 지금? 이쪽으로 가면 뭐가 됐다, 있던데? 멈춰. 아니야. 여기다 필요 없다. 나 Y좌표 14. Y좌표 12에서 지금 파야지. 이거 다 나오거든 다야가. 여기 27에서는 다야 자체가 안 나와. 13, 12 정도. 그 정도 내가 있잖아. 해보고 내려서 싶다. 나오네. 10 가까이. 됐다. 야, 여기서 가자. 잡았다. 좀만 더 올라가자. 이게 뭐가 있어? 여기서 엄마, 어? 다 깔렸지 않아? 시험관? 응. 그렇지 않을까. 그렇지 않을까 싶은데. 걸렸다. 형아, 나도. 왜? 다이아봄. 오 진짜. 뭐가? 너 밑에 밑으로 다야. 내려가야지. 근데 어, 그거 14, 14. 근데 그거 내가 봤을 때 짜투리 다야인 것 같은데.
괜찮아. 다시 해봐. 내가 봤을 때 보자. 짜투리. 짜투리 아님. 짜투리 아님. 아니야. 내가 봤을 때 짜투리야. 짜투리 아님. 여기요. 내기 해볼까? 이쯤이건. 자, 동굴 찾았죠? 아까 여기 밑에 있었어요. 어! 야. 용암을 못 잠깐만. 다이아였어요. 근데 용암 빠질 때 진짜 다이아 보였어. 아, 진짜? 진짜 파란색 보였어. 아, 그래? 그럼 내가 있잖아. 일단은 나 그 크리에이티브로 내려가자, 우리. 내려갈 때는. 나 이미 내려왔어. 솔직히 내려갈 땐 크리에이티브로 내려가야죠. 어차피 이거 야, 여기서 플레이. 거의 크리에이티브야. 여기서 어떻게 해? 친구 떴다. 아, 이거 처음판 참가할 수 없구나 참. 아니 이거 어떻게 하는 거야? 어떻게 들어가? 안 들어가지는데? 안 들어가져요. 줘봐요. 내가 좀 해보고 있을게요. 어차피 시간 끝. 끝났어. 하고 있어? 안 도지고 있어. 진행으로. 이거 뭐냐 새우? 야, 새우 여기다 누가 버려놨어? 네가 버려놨지? 새우 꼭다리. 맛있던데. 아, 야간 투시! 드릴게요. 일단 처음에 나무 캘까? 캐만 나무 캐. 땅 파지 말고. 나무 캐. 어, 됐죠? 됐다. 됐습니다. 이게 아니고. 뭐죠? 응? 일단 이거 곡괭이 만들고 그거 다이아 캐러 가야 되는 거 아니야? 맞지? 곡괭이 만들어. 어떻게 만들어? 곡괭이? 이쪽은 뭐야? 네가 좀 조금만 해줘. 좀 나무를 일단 5개 정도 캐. 뭐야 이거 스켈레톤? 나도 해보고 야, 네가 판 자리 싶다. 스켈레톤 있는데? 죽여줘야지. 나도 뚜벅이, 해보고 뚜벅이. 싶다. 나무를 5개쯤 캐고 여기 제작에다가 나무를 넣고 그리고 나무 판자 받고 곡괭이 한 3개는 있어. 침대 여기에 들어가서 막대기 만들고 작업대 만들고 그리고 X 누르고 작업대를 이렇게 놔. 뭐야 이거 준서 내려왔던 데잖아 곡괭이 이거. 하나 만들고 끝. 아니야 준서 내려왔던 데잖아. 곡괭이 뭐야 만들고 이거? 끝. 곡괭이 다 만들었어? 아니 준서 내려왔던 거잖아. 막아. 나무 곡괭이? 어? 응. 야, 그 다이아 나무 곡괭이로 캘 수 있어? 응. 준서야. 어? 너가 갔던 바로 옆에 동굴이 있는데? 그거? 거기 아무것도 야, 네가 했던 게 다이아몬드 곡괭이 아니야? 한 바퀴 유턴을 했어. 요거 내가 크리에이티브 기본템 지급할게. 야, 다- 오케이. 야, 동굴. 야, 네 거 다이아 곡괭이 아니야? 맞아. 다이아 어떻게 얻어? 다이아? 다이아 캐면 되지. 어디서? 아 진짜 따라하지 마요. 아 나 왜요? 한 번만. 석탄 동굴이야 석탄 동굴. 참동물이야. 석동. 석동? 석동 초등학교? 냉동? 동동. 뭐야? 원더 빠이빠이. 협곡이다. 협곡? 찐학교. 제가- 경험이랑 그 뭐지? 야, 우리 잠깐만, 방금. 맞다였어. 아 깜짝아. 뭐야? 다이아 이거 네가 들고 있는 거지 다이아. 뭐? 이거 다이아 곡괭이. 다이아몬드. 어. 다이아몬드 캐야 돼 혹시? 어. 캐야지. 곡괭이 이걸로 못 캐지 않아? 철곡괭이로 캐야 돼? 철이 캐야지 일단. 아 그리고 철은 나무로 캘 수 있어? 돌 캐가지고 작업대에 딱 놔. 그다음에 뭐 검 같은 거 뭐 그런 거 있거든. 응, 만들어. 그거 눌러서 돌곡괭이 있어. 그거 돌곡괭이 그거 누르고 형아 새를 만들기. 먹으면 되지 않나? 응? 깜짝이야 좀비. 그걸 죽여. 여기 진짜. 와 여기 경험치 창고다. 좀비. 좀비는 밤에 나타나. 아, 동굴에도 그냥 아침이라도 동굴에 나타나. 동굴에는 나타나. 오 햇빛이 없는 곳엔 용암. 나타나. 용암 친구. 용암이 나오면 내가 기분이 더 좋아지지. 이건 못 참지. 왜? 죽어. 죽을 수도 있어. 조심히. 여기 또 흑요석이 있었네요. 흑요석이 있네? 물과 용암이 맞닿였어 준서야. 응. 흑요석이 있어.
응. 아, 지옥 가야지. 너무 빠르게 가는 거 잠깐만요. 아니야? 난 난 맘마 먹으면 갈 수 있거든? 일부러 안 가는 거야. 왜? 그냥. 쭉 재밌잖아. 가스 아주 잘 싸주기요. 조약돌이야? 네가 말한 거? 조약돌. 석음은 뭐야? 일단은 이렇게 물. 야, 나는 뭐 깊이 같은 거 안 나오네. DP. 좌표 그거 켜야 돼. 야 여기 또 동굴을 발견했어요. 완전한 동굴이요 여기는. 협곡과 아니 동굴과 동굴이 만나는 곳? 협곡과 동굴이 만나는 곳은 진짜 왜 이래 어두워졌냐 갑자기. 여기로 가볼까? 빵이 너무 많이 야 먹을 것도 있어야 되지. 설마 있긴 있어야 돼. 먹을 거 없는데 저는 어떡하지? 뭐지? 먹을 거 필요 아 이거 없게 아까 해줄까? 그건가? 어떡해. 할 수는 있어. 야 졸라 어두운데 여기? 왜 이래 어두워? 햇불 있어야 되는 거 아니야? 햇불 있어야지. 네 햇불 있어? 오 아니 난 야간투 있었어. 아 으아 용암이야. 오케이 철. 용암? 철석 나이스. 형아 왜 막았고 나이스 정근석. 야, 조약돌 몇 개 필요해? 많이. 3개. 34개 있는데. 그거 곡괭이 하나 만들려면 3개 필요해. 여러 개 만들어 놓을까? 만들 수 있으면. 그거 막대기 만들어야 돼 또. 나무로. 침대 거기로 들어가면 돼. 나무 거기 내가 2개 더 캐놨어. 이제 내려가서 아니 동굴 너무 넓은데? 오랜만에 동굴 와보니까. 얘는 곡괭이 벌써 다 없어지간다. 여기 끝났고 여긴 길이 없고 그럼 저기로 가면 되겠지? 너 지금 동굴로 나갔어? 지금 나온 지 얼마 안 됐어. 나 한 번 막았거든 내가 한 번 돌로 막았는데 너 못 오라고. 그걸로 내 그렇게 된 건가? 야꾸. 나 그냥 나온 거야. 오케이 금. 없어졌다. 뒤에 뭐 있는데? 나무 캐야 되는데. 오케이, 그럼 있지. 용암이 있는데? 어디 있어? 돌갱이였는데? 돌갱이? 저기 레드스톤인데 저거. 돌곡. 철제 곡괭이 아니고 돌곡괭이. 제작. 우와 죽는다. 크리에이티브에서 오세요. 알아서 님은 다른 데로 가세요. 제 쪽으로는 오지 마시고. 막대기 어떻게 만드노? 보자. 막대기 어디 있어? 잠깐만. 나 철을 캐갈까? 안 캐까? 철을 캐야 되나? 곡괭이. 여기 다른 쪽 변기. 너무 넓어. 내려가자. 그냥 한 번도 안 봤는데 있는 건 없고 다이아는 없고. 근데 너희 아빠 왜 안 와? 아빠 안 온대. 늦게 온대. 그래? 3시에 온다고 했잖아. 몰라 늦게 온대. 이 주변에 있을만한데 다이아는. 이런 지역에 물과 용이 만났는데 위에 약간 뭐가 있지. 바로 동굴. 다이아는 동굴에만 있지. 찾아보면 가끔씩 나오기도 하지. 그래. 하다가 0.1%. 엔더이다. 너 마주치지 말고. 안녕히 계세요. 빨리 튀어. 오케이. 오. 엔더맨 형님은 못 참지. 근데 가죽 어디서 줘?
가죽? 소나 라마 뭐 그런 애들 죽이면 돼. 소나마. 형아 라마는 죽이지만 라마 침 뱉어. 어, 10m. 야 어떻게 된 게 철이랑 그거 금이랑 같이 있냐? 왜? 이쪽으로 가봐. 동굴은 아닌 것 같은데. 아 동굴 끝났다. 그럼 여기서 또 파볼까? 뭐야? 여기 길이야. 그게 내가 파놓은 길일걸? 길이 끝났어. 저 위 너가 원래 파던 길이야. 내가 막아놓은 거. 괴물. 근데 이 정도면 라이브 진행해야 되지 않니, 형가? 어? 이렇게 많이 하면 라이브 진행해야 되지 않아? 1시간짜리 영상으로 내보내면 되지. 35분. 아, 그렇군. 인터면 어디로 이동했다. 요즘 뭐냐 당나귀 같은 게 있는데. 당나귀? 말일걸? 라마. 보자. 뭔데? 당나귀야. 죽여도 돼? 응, 죽여도 돼. 죽이면 가죽 나와. 와, 돌 너무 많다. 야, 내 돌 볼래? 엄청나지? 뭐지? 야, 너 돌수집가 칭호해야 되겠는데? 진짜 많지. 돌수집가. 가죽 났다. 혹시나 이 다이아 안 속에 있을지도 몰라. 우와. 용을 막아보자. 안녕하세요, 스켈레톤님. 스켈레톤 2번 컷. 3방인가? 여기는 밤됐다. 과연 얘 뭐가 침대 있었지? 같은 거 어떻게 양털 있어야 된다 했지? 양털. 양털 3개. 아! 그래, 내가 아까 온 거 같은데. 그리고 참나 좀비 나타나는 거 아니야? 좀비다. 죽여? 좀비 엄청 쉬워. 돌고갱이로 그냥 죽여? 어떤 거 죽여야 돼? 나가고 싶어요. 또 죽고 있어. 얘 저거 화살 쏘는 해골 뭐냐? 스켈레톤. 스켈레톤 힘들지 않아? 엄청 약해. 그냥 맞고 가. 맞고 다녀. 나 맞고 다녀. 원래 스켈레톤은. 맞고 그냥- 다니는데. 그냥 문제. 무빙 몇 번 하고 나무 뒤에 숨고. 좀비 죽이면 뭐 줘? 아무것도 안 그거 줘. 좀비 졸라 빠른데? 그 아기 좀비. 아, 아기 좀비 빠르지. 졸라 빨라. 야, 나 지금 피 3개밖에 없다. 아기 좀비. 그건 네가 존나 무빙을 빨라. 못해서 그런 거고. 아기 좀비 데미지는 약한데 존나 빨라. 야, 진짜. 나는 거 안 돼? 막았다. 아니 흑요석이. 흑요석이. 이상한 선인장 같은 씨. 내가 아까 왔던 길이다. 선인장 같은 거? 이상한 선인장 초록색깔. 씨. 어디? 없잖아. 저거. 크리퍼. 그리고 우리 팀 다가가면 터져. 터져. TNT야. 크리퍼로 TNT를 만드는 것이야. 응, 크리퍼. 크리퍼 죽이면 화약 나오거든? 크리퍼다. 야. 그냥 뺑 그냥 터져. 오케이. 부시도 뭐 부시가 필요하니까 먹어. 부시가 필요해 나는. 청문석 왜 이리 많아? 청문석 8개야. 가만히 있으면 저절로 피 채워져? 근데 돌아다니면서 피 채워져? 도와다니면? 몰라, 그건. 돈 너무 많은데. 이거 꼼짝색깔 이상 가루 뿌리가 됐네. 보자. 이거 핑크색 눈인데? 검은색이 어디? 쟤 엔더맨. 야, 쟤 눈 마주치면 안 돼. 눈 깔고 다녀야 돼, 쟤는. 쟤 형님이야, 형님. 엔더맨 형님이야. 겁나 무서워. 마주치면 죽어? 마주치면 죽어. 이제 걸린 마주치면 거지. 죽여. 형님한테 죽는 거지. 일진이라고 보면 돼. 마크게 일진. 막 크게 해줘서. 이렇게 죽였다. 와, 아무것도 나- 안 주는데 나 좀비 불 주니까. 때문에 좀비 인벤토리가 죽였는데 아무것도 안 줘. 좀비 그냥 잡는 거야. 좀비는 그거 먹는 야, 거야. 물 있다. 좀 있으면 그거 나온다. 오, 물이다. 예. 과연 여기는 무슨? 뭐야 죽었다. 내가 간 곳이네. 얘는 이제 처음 다시 시작하는데?
잠깐만 여기 농장이다. 얘 죽으니까 처음부터 다시 시작해. 농장? 씨 뭐야? 뭐야 무기인데? 깜짝아. 형아 지금 봐. 이거 내 집이잖아. 이게 농장인 줄 알았어. 맞네? 그건 줄 알았어. 이상한 뭔데? 게 졸라 많겠네. 내 걸려. 응. 나도 올라가야지. 형아 눈만 좀 치면 안 돼. 오늘 방송 여기서 끝내자. 네, 일단 잘 거임? 응, 잘 거야 아마. 씨 거미. 얘 또 어디야? 형 거미가 있는데 이상한 거미. 잠깐만. 이상한 거미가 있는데. 응, 거미야. 응, 그건 거미야. 그럼 바로 이상한 거미라고. 얘 졸라 센데? 얘는 처음 다시 시작해. 전멸 간대. 얘는 아무것도 없어. 그게 맨손이야. 알아. 맨손으로 그럼 죽일 수 있어. 아니 야 좀비랑 거미가 같이 붙는데 어떻게 죽여? 아저씨 졸랐어. 난 이렇게 해서 죽어야지. 그렇게 가볍게 죽일 수 있는데 그 정도야. 오케이. 영암이 죽었대. 우리 같은 클래스 준서야, 마크 클래스가 좀 있는 나 일단 사람이- 그거 해줘. 나 그거 야간 투시 넣어줘. 그리고 자. 자고 너 넣어줘. 야간지. 그럼 나 이거 탈출 정리할게. 야. 나도 해야지. 왜 안 죽냐? 죽었다. 광물칸을. 이 썩은 거 그거 뭐냐? 1편 끝?